study through the Bible, we have now reached the book of Nehemiah. Mana Bible adhyayanamlo manamu Nehemiah grantham yadduku vacham. Nehemiah comes into the scene about 70 years after Zerubbabel led people out of Babylon into Jerusalem. Zerubbabelu prajalnu Babylon nundi Yerushalayimunaku nadipinchina 70 samvatsaral tarvata Nehemiah vachadu. And about 13 years after Ezra came to Jerusalem. Ezra Yerushalayimunaku vachina tarvata 13 samvatsaralaku Nehemiah vachadu. And Nehemiah was a man of vision and prayer. నెహెమ్యా దర్శనము కలిగిన వ్యక్తి మరియు ప్రార్థనాపరుడు. And he was a great organizer of the work. మరియు అతడు ఎంతో బాగా పని జరిగించేవాడు. Who could motivate people to work together. అందరూ కలిసి పనిచేయనట్లుగా ప్రజలను ప్రోత్సహించేవాడు. God needs people like that. అటువంటి ప్రజలు దేవునికి కావాలి. Especially people who can motivate others to work together. ప్రత్యేకంగా ఇతరులతో కలిసి పనిచేయడానికి ప్రజలను ప్రోత్సహించేవాళ్ళు. You know the biggest problem in Christianity today is people in a church can't work together. ఈనాడు క్రైస్తవత్వంలో ఉన్న అతి పెద్ద సమస్య ఏమిటంటే ప్రజలు ఒకరితో ఒకరు కలిసి పనిచేయరు. God needs people like Nehemiah today. ఈనాడు దేవునికి నెహెమ్యా వంటి వ్యక్తులు కావాలి. He was not a full-time worker. ఆయన పూర్తికాలపు సేవకుడు కాదు. He had a secular job. In the midst of that, he took a leave and vacation and came and did this work. ఆయన ఒక లౌకిక ఉద్యోగంలో ఉన్నాడు. ఆ ఉద్యోగం నుండి సెలవు తీసుకుని వచ్చి ఈ పనిని చేశాడు. The temple had been built. మందిరము నిర్మించబడింది. But the walls of Jerusalem had all been broken down and nobody seemed to care to build it. కానీ యెరూషలేము యొక్క గోడలన్నీ కూడా కూలిపోయాయి. వాటిని నిర్మించడానికి ఎవరు ఆసక్తి కలిగలేరు. The walls of Jerusalem speak about the separation of the church from the world. యెరూషలేము యొక్క గోడలు లోకము నుండి సంఘము ప్రత్యేకపరచడాన్ని సూచిస్తున్నాయి. And the gates had been burned down. మరియు దాని గుమ్మములు కాల్చివేయబడ్డాయి. The gates we read in Isaiah 60 speak about praise. గుమ్మములు అంటే యెషయా 60లో మనం చదువుతాం స్తుతించడాన్ని సూచిస్తున్నాయి. Praise had disappeared. స్తుతి అనేది అదృశ్యమైపోయింది. The gates also speak about authority because that's where the elders used to sit. ఆ గుమ్మములు కూడా అధికారాన్ని సూచిస్తున్నాయి. పెద్దలు అక్కడే కూర్చుంటారు. Spiritual authority had disappeared. ఆత్మీయ అధికారం కూడా అదృశ్యమైపోయింది. And Nehemiah had a concern for God's name. మరియు నెహెమ్యా దేవుని యొక్క నామమును బట్టి పట్టింపు కలిగి ఉన్నాడు. He used to investigate with the people who came back from Jerusalem. What is the condition of everything there? యెరూషలేము నుండి వచ్చిన వారితో ఏ విధంగా అడుగుతున్నాడు అక్కడ పరిస్థితులు ఏ విధంగా ఉన్నాయని. He heard verse 3 of chapter 1 that they were in great distress and reproach. The wall of Jerusalem is broken down, the gates are burned with fire. చెరపట్టబడిన వారిలో శేషించిన వారు ఆ దేశంలో బహుగా శ్రమను నిందను పొందుతున్నారు. మరియు యెరూషలేము యొక్క ప్రాకారము పడద్రోయబడినది, దాని గుమ్మములను అగ్ని చేత కాల్చబడినవని ఆయన విన్నాడు. 1:3. He was always working before the king. ఆయన ఎల్లప్పుడు రాజు ఎదుట పనిచేస్తూ ఉన్నాడు. He is a man who had faith. ఆయన విశ్వాసం కలిగి ఉన్న వ్యక్తి. And he prays. మరియు ఆయన ప్రార్థించాడు. He was a cupbearer to the king as we read in the last part of verse 11. 11వ వచనము చివరిలో మనం చదువుతాం, ఆయన రాజుకు గిన్నె అందించువాడై ఉన్నాడు. But he prays to God. కానీ ఆయన దేవునికి ప్రార్థించాడు. And he says, Lord, please help me in verse 11 and grant me compassion before this man. ఓ ప్రభువా నాకు సహాయం చేయండి, ఈ మనిషిని నా యందు దయ చూపినట్లు అనుగ్రహించమని ప్రార్థించాడు. 11వ వచనము. He doesn't say this king. ఈ రాజుకు అని ఆయన చెప్పలేదు. He said this man. ఈ మనిషినికి అని చెప్పాడు. He's only a man before God. ఆయన కూడా దేవుని ఎదుట కేవలం ఒక మనిషిడే. In that little phrase you see Nehemiah's understanding of God. ఆ చిన్న మాటల్లోనే నెహెమ్యా దేవుని ఏ విధంగా అర్థం చేసుకున్నాడో మనం చూడగలం. Greatest authority in the world. లోకంలో కల్లా అత్యున్నతమైన అధికారం కలిగి ఉన్న వ్యక్తి. To look at him as just a man whom God can manipulate any way he likes. దేవుని ఎదుట కేవలం అతన్ని కూడా ఒక మనిషిని వలే చూస్తున్నాడు. దేవుడు ఏ విధంగా కావాలంటే ఆ విధంగా అతన్ని మలుస్తాడు. And look at Nehemiah's testimony. నెహెమ్యా యొక్క సాక్ష్యమును చూడండి. Verse 2. 2వ అధ్యాయం 1వ వచనం. I had never been sad before this. అంతకు పూర్వము నేను ఎన్నడును అతని ఎదుట విచారముగా ఉండలేదు. He was a man full of joy. అతను ఎల్లప్పుడూ సంతోషంగా ఉన్న వ్యక్తి. So much so that the king asked him, why is your face so sad today? You're not like the olden days. రాజు అడిగాడు, ఎందుకు నీ ముఖం విచారంగా ఉంది, ఇంతకు మునుపు ఆ విధంగా లేవే. These kings were very powerful people in those days. ఆ కాలంలో రాజులు ఎంతో శక్తివంతంగా ఉండేవాళ్ళు. They got a little offended, they chop off your head. వాళ్ళు కొంచెం అభ్యంతరపడినా కూడా నీ తల తీసివేస్తారు. So Nehemiah admits, I was afraid. నేను భయపడతని అని నెహెమ్యా చెప్పాడు. And he tells him the truth. కానీ ఆయన కేవలం సత్యం మాత్రమే చెప్పాడు. That, you know, I'm concerned because the city of my father is all lying desolate. నేను ఎందుకు విచారంగా ఉన్నానంటే నా పితరుల సమాధులు ఉన్న పట్టణము పాడైపోయింది. Verse 4, the king says, what do you want? 4వ వచనములో నీకేమి కావాలి అని రాజు అన్నాడు. Quickly prays a short
2 second prayer. ఆయన వెంటనే 2 సెకండ్ల ప్రార్థన చేశాడు. Lord, please help me. ప్రభువా దయచేసి నాకు సహాయం చేయండి. Three answers. ప్రభువా నాకు జవాబులు ఇవ్వండి. Great example. మనకి ఇది ఎంతో గొప్ప మాదిరి. One of the only places in scripture where we see such an example. అటువంటి ఉదాహరణను లేఖనముల్లో ఇక్కడే మనం చూస్తాం. Before he replies, he makes a quick prayer to God. అతడు జవాబు ఇవ్వక మునుపు ఒక చిన్న ప్రార్థన చేశాడు. Good example for all of us to follow. మనందరం కూడా అనుసరించడానికి ఇది మంచి మాదిరిగా ఉన్నది. Difficult situation. కష్టమైన పరిస్థితుల్లో make a quick prayer to God and then go ahead and reply. దేవుడికి ఒక చిన్న ప్రార్థన చేసి వెళ్లి మీరు ప్రత్యుత్తరం ఇవ్వండి. And there we see how he uses his influence with the king in verse 7 and 8. రాజును ఆయన ఏ విధంగా ప్రభావితం చేస్తున్నాడో 7-8 వచనముల్లో మనం చూస్తాం. Letters of authority. అధికారుల యద్ద నుండి పత్రికలు తీసుకున్నాడు. Through God's people. దేవుని ప్రజలకు సహాయం చేయడానికి. You know, if God has placed certain of his children in places of authority in government even today. ఈనాడు కూడా దేవుడు తన బిడ్డలను ప్రభుత్వంలో ఒక అధికారిగా పెట్టినట్లయితే there's nothing wrong in using their influence to build the church. వారి యొక్క ప్రభావమును సంఘము కట్టుటలో ఉపయోగించుకున్నట్లయితే అందులో తప్పేమీ లేదు. See, Joseph of Arimathea was an influential man. He could go to Pilate and ask for the body of Jesus to be taken down. Arimathea aina Yosepu ento prabhavangal vyakti aina Pilate daggariki velli Yesu Christ prabhu yokka dehamunu adigadu. Aina oka apostolu kaadu. Peter was an apostle. Petru oka apostolu. Peter had gone to Pilate's house. They had thrown him out from the gate itself. Kani Petru Pilate intiki vellinatlayite aina gate bayate pampinchi vesunde vallu. But Joseph of Arimathea could walk in. Kani Arimathea aina Yosepu lopaliki velli poyadu. God uses people like Joseph of Arimathea for the body of Christ. దేవుడు అరిమత్య అయిన యోసేపు లాంటి వారిని క్రీస్తు శరీరం కొరకు వాడుకుంటాడు. ఆ రోజుల్లో మరియు ఈ రోజుల్లో కూడా నెహెమ్యాను కూడా అదే విధంగా దేవుడు వాడుకున్నాడు. And we read in chapter 2 verse 19 again opposition starts. 2వ అధ్యాయం 19వ వచనంలో మనం చూస్తాం మరలా ఎదురింపు అనేది మొదలైంది. And Nehemiah's reply to them is God will give us success but you we are not going to work together with you unbelievers. నెహెమ్యా చెప్పాడు దేవుడు మాకు విజయమును అనుగ్రహిస్తాడు కానీ విశ్వాసులతో కలిసి మేము పని చేయము. What do we learn from Ezra and Nehemiah? Ezra Nehemiah నుండి మనం నేర్చుకోవాలి. Through God's word we don't have to be afraid of opposition. దేవుని పని చేస్తున్న మనము ఎదురింపులకు భయపడకూడదు. I have seen numerous examples where God gives us favor in the eyes of authorities who are not even Christian. క్రైస్తవులు కూడా కాని అధికారుల దృష్టిలో మేము దయ పొందేటట్లు దేవుడు అనేక విషయాల్లో చేసినట్లుగా మేము చూసాము. And then in chapter 3 we see how quickly he organized the work. ఆ తర్వాత 3వ అధ్యాయంలో ఎంత త్వరగా ఆయన పని జరిగిస్తున్నాడో మనం చూస్తాం. Not even written here. అది ఇక్కడ రాయబడలేదు కూడా. Nehemiah wrote this book and he was a humble man who didn't explain what all he had done. ఈ పుస్తకాన్ని నెహెమ్యానే రాశాడు. ఆయన ఏమేమి చేశాడో కూడా ఆయన రాయలేదు. ఆయన ఎంతో దీనుడు. How quickly he organized the work. కాబట్టి ఆయన ఎంతో త్వరగా ఆ పని జరిగించాడు. How in the book of Ezra the work got delayed for so many years. Ezra గ్రంథంలో మనం చూస్తాం దేవుని యొక్క పని అనేక సంవత్సరాలు ఏ విధంగా ఆలస్యమైందో. Days he got everything started. కానీ ఇక్కడైతే కొన్ని దినముల్లోనే ప్రతిదీ కూడా ప్రారంభించబడింది. And he got the high priest also to work. ప్రధాన యాజకుడు కూడా పని చేసేటట్లు ఆయన చేశాడు. See here in verse 1 of chapter 3. ఇక్కడ 3వ అధ్యాయం 1వ వచనంలో మనం చూసినట్లయితే the high priest began to hang up the doors of the sheep gate. ప్రధాన యాజకుడు గొర్రెల గుమ్మమును కట్టి ప్రతిష్ఠించి తలుపులు నిలిపారు. He built it. ఆయన కట్టాడు. He dirtied his hands. తన చేతికి మురికిని అంటించుకున్నాడు. He was the top man among the people of Israel. ఇశ్రాయేలు ప్రజల్లోకెల్లా ఎంతో ఉన్నతమైన వాడు. But Nehemiah got him also to work. కానీ ఆయన కూడా పని చేసేటట్లు నెహెమ్యా చేశాడు. Leaders were servants. నాయకులే సేవకులు. Notice the phrase that comes so often in this chapter. అదే తరచుగా ఈ పుస్తకంలో వస్తూ ఉంటుంది. Verse 2. 2వ వచనము. Next to him. అతని ఆనుకొని. And right through next to him, next to him, next to him, next to him, next to him. ఆ తర్వాత అతని ఆనుకొని వస్తూ ఉంటుంది. There was no gap left. అక్కడ ఎటువంటి ఖాళీ మిగలలేదు. All was built continuously without a gap because next to him people were working. వాళ్ళు ఎటువంటి ఖాళీ లేకుండా వాళ్ళు గోడను కడుతూ ఉన్నారు ఎందుకంటే వారిని ఆనుకొని వేరే వాళ్ళు కూడా ఉన్నారు. It's not easy. అది అంత సులువు కాదు. To work together and no argument comes whether this 6 inches has to be built by you or me. ఎటువంటి వివాదం లేకుండా ఈ 6 అంగుళాలు నువ్వు కట్టాలా నేను కట్టాలా అని ఏమీ లేకుండా పని చేస్తూ ఉన్నారు. Work that God gave Nehemiah grace to do. ఆ విధంగా చేయడానికి నెహెమ్యాకు దేవుడు కృపను అనుగ్రహించాడు. And we read here further in verse 12 there were even women who were working. ఆ తర్వాత ఇక్కడ
పన్నెండవ వచనంలో మనం చూస్తాం, స్త్రీలు కూడా పనిచేస్తూ ఉన్నారు, వారి కుమార్తెలు కూడా పనిచేస్తూ ఉన్నారు. ఎనిమిది తొమ్మిది వచనంలో వ్యాపారస్తులు మరియు అధిపతులు కూడా ఉన్నారు. బంగారపు పనిచేసేవారు వారి యొక్క చేతులతో పనిచేయడం ప్రారంభించారు. దిస్ ఇస్ ఎ పిక్చర్ ఆఫ్ ద బిల్డింగ్ ఆఫ్ ద బాడీ ఆఫ్ క్రైస్ట్. క్రీస్తు యొక్క శరీరమును కట్టుటకు ఇది సాదృశ్యంగా ఉంది. బిజినెస్ మెన్, నాయకులు, వ్యాపారస్తులు, సర్వెంట్స్, సేవకులు, విమెన్, స్త్రీలు. సమ్టైమ్స్ వి థింక్ విమెన్ డోంట్ హావ్ ఎ పార్ట్ ఇన్ బిల్డింగ్ ద బాడీ. శరీరమును కట్టుటలో స్త్రీలకు ఏ పాత్ర లేదని మనం అనుకుంటాం. దే హావ్ ఎ మేజర్ పార్ట్. వాళ్ళకు ఎంతో అధిక భాగం ఉంది. అగైన్ వి రీడ్ ఆఫ్ ఆపోజిషన్ ఇన్ చాప్టర్ 4. నాలుగో అధ్యాయంలో మరలా మనం ఎదిరింపు గురించి చదువుతాం. Sanballat was very angry when he saw this wall being built. ఈ గోడ నిర్మించబడటం చూసి సన్బల్లట్ ఎంతో కోపగించాడు. ఫన్ ఎగతాళి చేస్తూ ఉన్నాడు. They ridicule these people. ఈ ప్రజలను అపహాస్యం చేస్తూ ఉన్నారు. And verse 7 and 8 you see the opposition, they became very angry and conspired to fight against us. 7 8 వచనముల్లో మనం చూస్తాం, వారు ఎంతగానో కోపించి మాకు విరోధముగా పోట్లాటకు కుట్ర పన్నారు. It says in verse 8. వారు మమ్మల్ని ఎంతో కలతపరిచారు. 8వ వచనం. And when the Jews heard all this, and it says here in verse 12, when the Jews who lived near them came and told us 10 times they'll come up against us in every place, and they were also afraid. మా విరోధులు వారు తెలుసుకొనకుండాను చూడకుండాను మనం వారి మధ్యకు చొరబడి వారిని చంపి పని ఆటంకపరచుదమన్నారు. మా శత్రువుల యొద్ద నివాసులైన యూదులు వచ్చి ఆ మాట విని యూదులు భయపడి నలుదిక్కుల నుండి మీరు మా సహాయముకు రావాలని మాటి మాటికి మాతో చెప్పగా. 12వ వచనము. So there was a lot of room for discouragement. అక్కడ నిరుత్సాహపడటానికి ఎంతో అవకాశం ఉంది. But Nehemiah got up and said, don't be afraid of these people. Verse 14. ఆ తర్వాత నెహెమ్యా లేచి నిలబడి వీరికి మీరు భయపడవద్దు అని చెప్పాడు. యెహోవాను జ్ఞాపకం చేసుకోండి. When we fear God, we don't fear anybody else. మనం దేవునికి భయపడినట్లయితే ఎవరికి మనం భయపడాల్సిన అవసరం లేదు. We read further in verse 15. ఆ తర్వాత మనం ఇంకా 15వ వచనంలో చదువుతాం. This beautiful phrase. ఎంతో అందమైన మాటలు ఇవి. God frustrated their plan. దేవుడు దానిని వ్యర్థము చేసెను. He does that even today. ఈనాడు కూడా ఆయన అదే విధంగా చేస్తాడు. You seek to work for God, God will frustrate the plans of the enemy. నీవు దేవుని పని చేస్తున్నట్లయితే శత్రు యొక్క ప్రణాళికలను ఆయన వ్యర్థం చేస్తాడు. నా పరిచర్యలో నేను అనేక సార్లు దాన్ని అనుభవించాను. పదహారు నుండి పద్దెనిమిది వచనాల్లో వి సీ హౌ దీస్ పీపుల్ వర్క్ యాజ్ సర్వెంట్స్ అండ్ యాజ్ సోల్జర్స్. వారు సైనికుల వలె సేవకుల వలె ఏ విధంగా పనిచేస్తారో మనం చూస్తున్నాం. 17 విత్ వన్ హ్యాండ్ దే డిడ్ ద వర్క్ ఆన్ ది అదర్ హ్యాండ్ దే హెల్డ్ ఎ వెపన్. 17వ వచనం, ఒక్కొక్కరు ఒక చేతితో పనిచేసి ఒక చేతితో ఆయుధం పట్టుకుని ఉండిరి. బ్యూటిఫుల్ పిక్చర్ ఆఫ్ ద బాడీ ఆఫ్ క్రైస్ట్. క్రీస్తు యొక్క శరీరం నాకు ఎంతో అందమైన సాదృశ్యం ఇది. మనము దేవుని పని చేస్తూ ఉంటాం, అదే సమయంలో సైతాన్తో యుద్ధం చేస్తూ ఉంటాం. Fought with men because they were under the old covenant. మనం మనుషులతో పోరాడము ఎందుకంటే మనం పాత నిబంధనలో లేము. We fight with the devil. మనం అపవాదితో పోరాడతాం. And then in chapter 5, తరువాత 5వ అధ్యాయంలో the complaining comes in within the camp. జనసమూహంలో నుండి ఫిర్యాదులు వచ్చాయి. He says, we are mortgaging our fields and our vineyards in order to get grain. Verse 3. Danyam kosam maa draaksha totlanu maa bhoomulnu kudavu pettamu. 3వ వచనము. Some rich Jews were oppressing the poor Jews. Kontamandi yudulu bedavaraina yudulnu peedistoo unnaru. Nehemiah rebukes them in verse 9. Nehemiah varini gaddistoo unnadu. 9వ వచనము. Why are you doing that? Meer enduku aa vidhanga chestunnaru? Vere vaarivi enduku teesukuntunnaru? Together. Manandaramu kuda kalisi pan chestunnam. Be kind to one another. Okarella okaru karuna kaligi undandi. Think of the reproach before all these enemies of ours. Verse 9. Mana shatrulai అన్యుల నిందను బట్టి మన దేవునికి భయపడి మీరు ప్రవర్తించండి. We must care for the poor among God's people. దేవుని ప్రజల్లోని బీదలను మనం పట్టించుకోవాలి. బీద సహోదరులను కానీ సహోదరులను కానీ అలసుగా మనం తీసుకోకూడదు. One of the great crimes in our day. ఇది మన దినముల్లో జరుగుతున్న ఒక గొప్ప నేరము. Preachers collecting money from poor people. బోధకులు బీద ప్రజల నుండి డబ్బును వసూలు చేస్తున్నారు. And living in grand style themselves. మరియు వారు విలాసవంతమైన జీవితాలు జీవిస్తున్నారు. This is a crime God will never forgive unless there's a radical repentance among those preachers. ఆ బోధకులు ఎంతో తీవ్రంగా మారు మనసు పొందితే తప్ప దేవుడు ఆ పాపమును క్షమించడు. God cares for the poor. దేవుడు బీదలను పట్టించుకుంటాడు. Don't you dare exploit them unless you want the judgment of God on your family. నీ మీద నీ కుటుంబం మీద తీర్పు రావాలనుకుంటే తప్ప వారిని పీడించడానికి సాహసించవద్దు. In chapter 5 verse 14 and 19 you see Nehemiah's tremendous hospitality. 5వ అధ్యాయం 14 నుండి 19 వచనాల్లో నెహెమ్యా ఎంత గొప్ప ఆతిథ్యం ఇస్తున్నాడో మనం చూడగలము. He used to feed 150 Jews at his table. Verse 17. ఆయన భోజనపు బల్ల యొద్ద 150 మంది యూదులను ఏ విధంగా పోషిస్తున్నాడో మనం చూస్తాం. 17వ వచనంలో. So much of food had to be prepared for them. వారి కొరకు ఎంతో భోజనం సిద్ధం చేయాలి. Verse 18, its last part, he says, I did not demand the governor's food allowance
ఫర్ ఆల్ దిస్. అయినా కూడా 18వ వచనంలో చెప్తున్నాడు, వీటన్నిటిని బట్టి అధికారికి రావాల్సిన సొమ్మును నేను అపేక్షించలేదు. 18వ వచనం. హీ వర్క్ వితౌట్ టేకింగ్ ఎనీ మనీ ఫర్ హిస్ వర్క్. తాను చేసిన పనికి ఎటువంటి జీతము తీసుకోకుండా ఆయన పనిచేశాడు. హీ గేవ్ ఫుడ్ ఇన్ హిస్ హోమ్ అండ్ డిడ్ంట్ చార్జ్ ఎనీబడీ ఫర్ దట్ ఫుడ్. ఆయన తన ఇంటిలోని భోజనమునిచ్చి ఆ భోజనం కోసం ఎటువంటి డబ్బును తీసుకోలేదు. లైక్ పాల్, పౌలు వలే, యు నో, హూ సెడ్ ఐ వర్క్డ్ విత్ మై ఓన్ హ్యాండ్స్ సో దట్ ఐ వోంట్ బి ఎ బర్డెన్ టు ఎనీ ఆఫ్ యు. మీలో ఎవరికి నేను భారంగా ఉండకుండానట్లు నా సొంత చేతులతో నేను కష్టపడి పనిచేశాను. దీస్ ఆర్ ద మెన్ గాడ్ యూజ్. ఇటువంటి వారిని దేవుడు ఉపయోగించుకుంటాడు. పీపుల్ హూ ఆర్ విల్లింగ్ టు సాక్రిఫైస్ దేర్ ఓన్ పర్సనల్ వెల్త్ టు డూ గాడ్స్ వర్క్. దేవుని యొక్క పని చేయడానికి వారి వ్యక్తిగతమైన సొంత ఆస్తిని వెచ్చించే వారిని. అండ్ వి రీడ్ ఇన్ చాప్టర్ 6 వర్స్ 1 దట్ ద వాల్ వాస్ బిల్ట్ వితౌట్ ఎనీ గ్యాప్ ఇన్ బిట్వీన్. ఆ తర్వాత 6వ అధ్యాయం 1వ వచనంలో మనం చదువుతాం, గోడలు ఎటువంటి ఖాళీలు లేకుండా కట్టబడ్డాయని. బట్ అగైన్ Satan tries now to distract Nehemiah from completing the work. ఆ పనిని పూర్తి చేయకుండా నెహెమ్యాను రక్కద్రోవ పట్టించడానికి సైతాన్ ప్రయత్నిస్తున్నాడు. Even though the wall was complete, the gates had not been put up. ఒకవేళ గోడ పూర్తిగా కట్టబడినా కూడా గుమ్మములు పెట్టకుండా ఉండటానికి. They tried to stop that. దాన్ని ఆపడానికి ప్రయత్నించారు. He said, come and discuss with us. మీరు మాతో వచ్చి మాట్లాడండి. And Nehemiah's answer. నెహెమ్యా ఒక జవాబు చూడండి. Verse 3. మూడో వచనము. I am doing a great work and I cannot come down. నేను చేయు పని గొప్పది, దాన్ని విడిచి మీ వద్దకు వచ్చుటకై నేను దాన్ని ఎందుకు ఆపవలను. That's a great answer that we can give to people. మనం ప్రజలకు ఇచ్చే గొప్ప జవాబు అది. Anybody who tries to distract us. మనల్ని దారి మళ్లించడానికి ప్రయత్నించే వ్యక్తులకు. The devil tries to distract us. సైతాన్ కూడా మనల్ని దారి తప్పించడానికి ప్రయత్నిస్తూ ఉంటాడు. I am doing a great work. నేను చేయు పని గొప్పది. I can't come down from there to do all these other things. నేను దాన్ని విడిచిపెట్టి ఈ మిగిలిన సంగతులు చేయడానికి రాలేను. టైం ఫర్ డిస్కషన్. నాకు మాట్లాడటానికి సమయం లేదు. ఐ హవ్ గాట్ టు డు మై వర్క్. నేను నా పనిని చేయాలి. అండ్ అగైన్ సన్బలాట్ ట్రైడ్ టు పుట్ ఫియర్ ఇంటూ దెమ్. మరలా సన్బల్లట్ వారిని భయపెట్టడానికి ప్రయత్నించాడు. 5-7 వచనముల్లో మేక్స్ ఫాల్స్ అక్యుజేషన్స్ అగైన్స్ట్ దెం. వారికి విరోధంగా తప్పుడు నిందలు మోపాడు. ఇఫ్ యు సర్వ్ ద లార్డ్ రిమెంబర్ పీపుల్ మేక్ ఫాల్స్ అక్యుజేషన్స్ అగైన్స్ట్ యు. నీవు ప్రభువుని సేవిస్తున్నట్లయితే ప్రజలు నీకు విరోధంగా తప్పుడు ఆరోపణలు ఆరోపిస్తూ ఉంటారు, గుర్తుంచుకోండి. నెహెమ్యా సేస్ యు కెన్ సే వాట్ యు లైక్ బట్ ఐ యామ్ నాట్ గోయింగ్ టు వేస్ట్ మై టైం డిస్కసింగ్. నువ్వేం చేయాలనుకుంటే అది చేసుకో, నీతో మాట్లాడిన సమయం నేను వృధా చేసుకోలేను అని నెహెమ్యా చెప్పాడు. అండ్ దెన్ వి రీడ్ There were deceivers inside Jerusalem among God's people. ఆ తర్వాత మనం చూస్తాం, యెరూషలేము లోపలే దేవుని ప్రజల మధ్య మోసగాళ్ళు ఉన్నారు. That was the worst part. అదెంత విచారకరమైన విషయము. Paul speaks about false brothers. పౌలు కపట సహోదరుల గురించి మాట్లాడాడు. Verse 10, when I entered the house of Shemaiah. 10వ వచనము. నేను షెమయా ఇంట్లోనికి ప్రవేశించినప్పుడు. He said, let's meet together in the house of God within the temple. దేవుని మందిర గర్భాలయం లోపలికి వెళ్లి మనం కలుసుకుందాం అని చెప్పాడు. Saying they are coming to kill you. వాళ్ళు నిన్ను చంపడానికి వస్తున్నారు అని చెప్పాడు. And he said, why should I go? I'm not afraid. నేనెందుకు పారిపోవాలి, నేను భయపడట్లేదని ఆయన చెప్పాడు. Then I perceived that God had not sent him. Verse 12. దేవుడు అతన్ని పంపలేదని నేను కనుగొంటిని. 12వ వచనము. He said, hired him. వాళ్ళు అతనికి లంచం ఇచ్చారు. Frightened me. Verse 13. So that by my fear I would sin. నన్ను భయపెట్టి ఆ విధంగా నేను పాపంలో పడతానని వాళ్ళు అనుకున్నారు. 13వ వచనము. So we have to be not only stand against the enemies, we have to be discerning about some believers who are also deceived by the enemy. మనము శత్రువుకు విరోధంగా నిలబట్ట మాత్రమే కాదు, శత్రు చేత మోసగించబడి ఉండే విశ్వాసుల పట్ల మనము వివేచన కలిగి ఉండాలి. And we read further about women prophetesses who are trying, verse 14, who are trying to frighten him. ఆ తర్వాత ఒక ప్రవక్త్రి ఆయన్ను భయపెట్టడానికి ప్రయత్నించినట్లు మనం 14వ వచనంలో చూస్తాం. We've got to beware even of women prophetesses nowadays. ఈ రోజుల్లో ఈ స్త్రీ ప్రవక్తలను గురించి కూడా మనం జాగృతగా ఉండాలి. Deceivers. మోసగాళ్ళు. Notice what it says in verse 15. 15వ వచనంలో ఆయన ఏం చెప్పాడో గమనించండి. 52 days, less than 2 months, the wall was complete. 52 దినముల్లో 2 నెలల కంటే తక్కువ సమయంలో ప్రాకారము కట్టుట సమాప్తమైను. It had not been done for years. ఎన్నో సంవత్సరాల నుండి ఆ పని జరిగించబడలేదు. One man did it. అని ఒక్క మనిషి చేశాడు. Because he was wholehearted. అతడు పూర్ణ హృదయంతో ప్రభుని వెంబడించేవాడు కాబట్టి ఆయన మనసును ప్రక్కద్రోవ పట్టించలేదు కాబట్టి ఆయన దేనికి భయపడేవాడు కాదు కాబట్టి. తర్వాత 17-19 వచనాల్లో మనం చూస్తాం. We read of compromising rulers and unconverted relatives among God's people. దేవుని ప్రజల్లో రాజీ పడే అధిపతులు, మార్పు చెందని బంధువులను మనం చూస్తాం. People among God's people who had married some of these agents of the devil. దేవుని ప్రజల్లో కొంతమంది ఈ అపవాది యొక్క దూతలను వివాహం చేసుకున్నారు. Also sent letters to try and frighten Nehemiah, verse 19. వారు కూడా నెహెమ్యాను భయపెట్టుటకు పత్రికలు పంపించారు.
opposition without deceivers within. బయట నుండి వచ్చే ఎదిరింపులు, లోపల నుండి వచ్చే మోసగాళ్లు. But Nehemiah completed the job. నెహెమ్యా పని పూర్తి చేశాడు. In chapter 7, 7వ అధ్యాయంలో we read of him appointing gatekeepers and singers. ద్వారపాలకులను మరియు పాటలు పాడే వారిని ఆయన నియమించినట్లుగా మనం చూస్తాం. They were men who had to be faithful, verse 2, and people who feared God. వారు దేవుని ఎదుట భయభక్తులు గలవారు, నమ్మకమైన వారు. Even in the church we need gatekeepers and singers. సంఘములో కూడా మనకు ద్వారపాలకులు మరియు పాటలు పాడేవారు అవసరము. Who can lead the singing? పాటలను నడిపించువారు. And those who make sure that crooks don't come inside. మోసగాళ్లు లోపలికి రాకుండా చూసుకునేవారు. Nehemiah was very careful to make the leadership pure. నాయకత్వం ఎంతో పవిత్రంగా ఉంచడంలో నెహెమ్యా ఎంతో జాగృత పడ్డాడు. Then we read here about Ezra. ఆ తర్వాత మనం ఇక్కడ ఎజ్రా గురించి చదువుతాం. Great. 8వ అధ్యాయంలో రీడింగ్ ద లా అమంగ్ గాడ్స్ పీపుల్. దేవుని ప్రజల మధ్య ధర్మశాస్త్రమును చదువుతున్నాడు. One man. మరలా కూడా ఒక మనిషిడు. He says, let's read the book of God. మనము దేవుని యొక్క గ్రంథమును చదువుదాం. 3 we read that they had a 6 hour bible study. 3వ వచనంలో మనం చూస్తాం 6 గంటలు వారు బైబిల్ అధ్యయనమును కలిగి ఉన్నారు. Imagine what a teacher Ezra was to teach the Bible for 6 hours without boring people. ప్రజలకు విసుక్కలకుండ బైబిల్ ను 6 గంటలు బోధించటంలో ఎజ్రా ఎంత గొప్ప బైబిల్ బోధకుడో మీరు ఊహించండి. He was a man who really knew God. నిజముగా దేవుణ్ణి ఎరిగిన మనిషిడాయన. First of all in verse 6 they praised God for all that he had done. మొట్టమొదటి 6వ వచనంలో దేవుడు ఏమైతే చేసి ముగించాడో దాన్ని బట్టి ఆయన స్తుతించారు. They took pains, it says in verse 8, to read and translate and make people understand what the book said. ఆ తర్వాత ఆయన ఎంతో కష్టపడ్డాడు దేవుని గ్రంథమును స్పష్టంగా చదివి వినిపించి జనులు బాగా గ్రహించినట్లు దానికి అర్థము చెప్పాడు. And they mourned and wept for their sin in verse 9. వారి యొక్క పాపములను బట్టి దుఃఖపడ్డారు, ఏడ్చారు, మరపెట్టారు. 9వ వచనము. And they were told, don't keep all this to yourself, share what you have got with other people. మీ దగ్గర ఏదైతే ఉందో అది మీకోసమే పెట్టుకోవద్దు, వేరే వారితో కూడా పంచుకోండి అని చెప్పాడు. This wonderful verse here in verse Nehemiah 8:10, the joy of the Lord is your strength if you share what you have with other people. ఆ తర్వాత ఇక్కడ ఎంతో అద్భుతమైన వచనమును మనం చదువుతాం. మీ దగ్గర ఉన్నది ఇతరులతో పంచుకున్నట్లయితే యెహోవా యందు ఆనందించడం వల్ల మీరు బలమొందుదురు. 8వ అధ్యాయం 10వ వచనం. And for the first time they celebrated in verse 14 the feast of booths in the 7th month. ఆ తర్వాత 14వ వచనంలో మనం చూసినట్లయితే 7వ మాసపు ఉత్సవ కాలమందు ఇశ్రాయేలీయులు పర్ణశాల నివాసము చేయవాలని రాయబడినట కనుగొని దాన్ని మొట్టమొదటిసారి చేశారు. First time in 1000 years. 1000 సంవత్సరములకు మొదటిసారి చేశారు. Even David had not restored this. దావీదు కూడా దీన్ని సమకూర్చలేకపోయాడు. In chapter 9 we again see a long prayer and fasting and confession of sin. 9వ అధ్యాయంలో మరల మనం సుదీర్ఘమైన ఉపవాస ప్రార్థనను, పాపపు ఒప్పుకోలును మనం చూస్తాం. Throughout the history of the restoration of God's people you see this. దేవుని యొక్క ప్రజలు సమకూర్చబడటంలో చరిత్ర అంతట్లో కూడా దీన్ని మనం చూస్తాం. Fasting, ఉపవాసము, confessing sin, పాపములను ఒప్పుకోవటము. That's the way the church is built. ఆ విధంగా సంఘము కట్టబడుతుంది. And then we read they sealed the document in chapter 10 and Nehemiah signs first of all. ఆ తర్వాత వారు నిబంధన చేసుకున్న ఒక పత్రమును మనం చూస్తాం. నెహెమ్యా దాని మీద సంతకం చేస్తాడు. And we read here in verse 28 the rest of the people and all those who had separated themselves from the people of their land and joined together, they came together and made a decision that we will not, verse 30, give our daughters to the people of the land for our sons. ఆ తర్వాత దేవుని ధర్మశాస్త్రమునకు విధేయులగునట్లు దేశపు జనుల్లో ఉండకుండా తమను తాము వేరుపరుచుకున్న యాజకులు, లేవీయులు, ద్వారపాలకులు, గాయకులు అందరూ కూడా మేము దేశపు జనులకు మా కుమార్తెలను ఇయ్యకయు, వారి కుమార్తెలను మా కుమారులకు పుచ్చుకొనకయు ఉందని చెప్పారు. We will only marry believers. మేము విశ్వాసులను మాత్రమే వివాహం చేసుకుంటామని చెప్పారు. And if you don't find, then we'll remain single. ఒకవేళ ఆ విధంగా మేము కనుగొనలేకపోయినట్లయితే మేము ఒంటరిగానే ఉంటాం. They put God above even marriage. వివాహం కంటే పైగా వారు దేవుణ్ణి ఉంచారు. And in the remaining 3 chapters, మిగిలిన 3 అధ్యాయముల్లో find a number of things that Nehemiah did. నెహెమ్యా చేసిన అనేక విషయములను మనం చదువుతాం. In chapter 11, Jerusalem was not a very popular place for people to stay in up till now. 11వ అధ్యాయంలో మనం చూసినట్లయితే అప్పటి వరకు కూడా యెరూషలేములో నివాసం ఉండటానికి అంత ప్రఖ్యాతిగాంచిన పట్టణం కాదు అది. The 11 verse 1, they cast lots to bring one out of 10 to live in Jerusalem. 11వ అధ్యాయం 1వ వచనంలో యెరూషలేములో 10 మందిలో ఒకడు నివసించినట్లు చీట్లు వేశారు. And the people blessed the Lord of those who were willing to go back and build Jerusalem. యెరూషలేములో నివసించుటకు సంతోషంగా ఒప్పుకున్న వారిని జనులు దీవించారు. It's not popular to come out of large comfortable churches and build the body of Christ.
పెద్దగా సౌఖ్యంగా ఉన్న సంఘాల నుండి బయటకు వచ్చి క్రీస్తు యొక్క శరీరమును నిర్మించుట అంత సులువు కాదు. Very small percentage of people are willing to do that. Chala koddi shatam mandi maatrame aa vidhanga cheyataku ishtapadtaru. We see a list of the priests. 12th adhyayamlo yajukula jaavithanu manam chustam. The different functions that were given to each of the people. Andulo prati okkarku veru veru vidhulu ichinatluga manam chustam. And then in chapter 13, aa tarvata 13th adhyayamlo we again read of the same problem that there was in Ezra's time. Ezra samayamlo unna samasyane marla manam ikkada chustam. First of all, people were trying to make money on the Sabbath day, and in chapter 13 verse 15 onwards mottamadatiga prajalu visranti dinamuna dabbulu sampadinchukotaniki prayatnistu unnaru 14th adhyayam 15th vachanam. And Nehemiah had to chase them all out. Mariyu Nehemiah varandarni bayitku tarimi vesadu. The tithes were not being given to the Levites, verse 10, and Nehemiah had to stir them up to do that. Levilaku ravalsina paallu variki andakapovadu cheta Nehemiah varini purikalpovalsi vachindi. Many of the men and women had married unbelievers, verse 23. Aneka mandi stree purushulu avishwasulanu vivaham chesukunnaru 23rd vachanam. Varandarni tarimivevalsi vachindi. It isn't easy to be a man of God. Oka daivajanniga undatam anta sulu kaadu. Among God's people. Anduke devuni prajala madhya oka nayakudiga undagaligadu. And who was a self-supporting man. Aina tanatanu poshinchukone vyakti. Great work for God because he trusted God. Aina devuni yandu namakinchadu kabatti ento goppa panni chesadu. Concern for God's name. Devuni yokka namamunu aina ento pattinchukunnadu. And God can use you in the same way. Ade vidhanga devudu ninnu kuda upayoginchukogaladu. Amen. Amen.